Ai mau chỉ mình tôi tụi nhà đi chán này. Xin thô, đi xin xin. Xin thô, đi xin xin. Xin thô. Oh no. Xin thô. Anh nghe đọc pin này phụ mà anh ơi. Razoni. Ý da rắn này. Ý, mình đưa cục bông ở chỗ tua. Hay anh liệp mà sao liệp lấy cơ tần hả? Ý, liệp tuần na mới ca nghe nhóm bà bà na bà này à. Hay ca nghe anh say kì hả? Đó thằng liệp mà sao liệp lấy lại ca nghe say kì? Nhóm tao cắt smau cô à. Anh ơi, còn tao cắt smau cô sao liệp lấy đây? Nó ngày, liệp ca bia gặp đào thằng ngày. Bà đây anh ơi, đó thằng nó nghe. Nè mình có. Có bên đây. Có so srat à. Ấy, liệp lê bên thầy. Có, lý nè. Anh kết hưởng lê mà sao? Anh mới kết hưởng hồ xí ấy à? Alo anh, vô tao đam mà ăn mưa. Mưa chè rô xí ăn cho. Bà đây anh coi là ngung mà. Ôi tụi nó lui à? Ấy cho mình có bằng prap thả ôi tụi rô lui. Prap thả ôi tụi rô xí. Giáp. Giáp là mong dùng bệ như vậy. Rô ta anh liệp ấy tình bán. Ôi bà ơi nàng hả. Ai nhập tụi nè? Mau ơi. Mày tiệt ai mai uy à. Cả tạm cái áo tụi nó xí. Ấy biết đã li ô cho. Mày ơi. Asdok à, anh lừa thà anh ở riêng một cái này. Anh ở riêng một cái ta hay mấy giờ. Anh cứ ở riêng một cái chứ hao anh mà stui tray cái lỗ đã bọt chứ này. Ý, mua riêng mua stui tray anh đi. Anh mơ mà sơ mình, anh ta stui tray nó tập bèn nữa. Có phong ta stui sắp chắp tiền đo stui tàu vu. Anh chắp tiền cho vẫn vúp. Rồi sắp lọc con đo stui. Anh cứ thả phải tray thô mà. Anh bọt mặt hông búp. Sao lạ một đúp. Anh tray giấy à? Tray giấy, rẻ thực. Tao với anh rút cho ngọt. Ngả rồi tay bàn chạp với ngò gì à? Na cha mà rẻ thực ngọt gì mà. Anh nu. Anh xong sai. Một lần tăng không bớt đi. Hay này chăm bót tôi chăm mưa. Ta khơi so các bạn đang rẻ ta. Đừng say kia thôi à. Mày ấy à? Chút. Anh từng bữa dân. Chôm trai nghiệt. Tao với trai nghiệt là cha sim tôi anh đang lừa à. Ê, thì trai nghiệt rẻ tất hai dưỡng stui đòi đó à? Anh xong sai đây là chứ lâu cần mấy. Ý giờ ngó xì mó ra. Lâu giờ ngó xì mó. Thôi, anh cố ra. Stock tiêu hay thôi nè. Stui trai. Stui trai cho trai nghiệt ba màu ra à? Nhóm stui trai anh bây giờ bèn này mà nhá. Nàng ai mà xin tụi nhóm. Vì mặt đai trai nghiệt nào mà xin tụi đấy à? Ra bắt chưa. Trai nâng à. Cá bị prên đi. Quên chứ ai à, bạch gì. Ấy, cho vay tần ai mà ta mê nè. Anh lộn đông tần ai đấy ơi. Đằng tần ai mà với đàm đó liền này. Mê nè. Một bốn anh đánh anh ôi rô xì. Anh lộn đang thơ ca nà đấy ơi. Anh mới tiếng cầm xoan bom đấy. Có một bốn đang rô xì xoan à. Pù. Nhằm score lại ca nghe môi. Ca nghe xua này. Hay ca nghe ấy à ôn à. Ca nghe đang xua là quá nói vô anh chú tự coi cho một tịch. Ca nghe xua nó áo ai thơ đâu. Quả ca nghe chẳng hào quạt phơ đà. Tao lão chơi ta. Tao thơ ca nghe được không? Tao. Ôi, tao thơ ca nghe đâu na. Tao thơ ca nữa. Đó là hào một công một tiết bán hay bốn nhạc khổng trương. Ý, anh mang tao vai tiền lên đó nè. Nàng ai hiểm đang ai. Mà nữa tao buôn lại một cục mà. Tao đã. Bộ anh đã mùi bộ nhóm mà mày chạm prui. Rô ca nghe xuất à xua tầng à. Này, bà ca nghe xua là bộ nhóm nó vào ai mà. Tao nhóm. What đằng. Anh nó mà trông what đấy à? Thả cho mà. Cho bộ. Nè, anh cho thua ca. Anh mà đâu what đó nè. Đang đây. Anh cho vào anh phê mày. Cho mà. Này, cho mà. Tao biết cái lỗ bát cái à. Nó mà anh mà what đó mà. Nè, cục à. Anh xong xa nó mới thua ca nó. Suốt nó mới thua bỉ à. Mà thơ hiếp bật bát bố ra đi. Mẹ nè. Mùi, pi, bay,
30 50 80សុទ្ធតែព្រៀបទាំងអស់ អូមករៀបសួរអូន អាចជំរាបសួរអូនជំរាបសួរអូនអើយអាចជំរាបសួរហើយនាំគ្នាមកនោះមានកាយអូនណា អូម៉ៃនឹងមិនមែនកាងវត្ត កាងវត្តហ្មិចអូនមិនអាចារ្យវត្តត្រឹមត្រូវ អូចឹងអូម៉ៃអាចារ្យវត្ត អូនអាចារ្យវត្តហើយនាំគ្នាមកមានកាយ អូម៉ាឯនៅវត្តគេមករើលោកអត់អូននេះខ្ញុំនាំពួកគាត់មកដាក់ពាក្យធ្វើលោក ទៅធ្វើលោកហ្មិចបាញ់បួសពួកឯងគិតហ្មិចអញមិនទាត់ចង់បួសទេបើចង់បួសបានតាអូនសំខាន់ឲ្យសម្បីខ្លួនគេស្ម័គ្រចិត្តណាមួយវត្តយើងក៏ខ្វះលោកដែរឯងបួសបានប្រាក់ខែបានមែនហើយបួសណាដែលមានប្រាក់ខែអូនហើយចុះគេខំលះបង់ឲ្យបួសនោះអត់ឲ្យប្រាក់ខែគេបើមកបួសរកប្រាក់ខែវត្តនេះអត់ទទួលទេ ហើយចូលម៉ៃធ្វើអាចារ្យថ្ងៃនេះឲ្យប្រាក់ខែប៉ុន្មានចា អូនមានប្រាក់ខែមកពីណាឯងក្រុមហ៊ុនវត្តមកប៉ុណ្ណាដែរមានប្រាក់ខែលុយវត្តមានក្រុមហ៊ុនមកប៉ុណ្ណាអូននេះគ្រាន់តែជាពហិរទេឯងឃើញទេនាំឯងមកវត្ត មកឥឡូវយើងមកខកកន្លែងតោះ យ៉ាប់របស់ពួកនេះមកប៉ុណ្ណាចេះហើយមកបួសរកប្រាក់ខែអាទេវអញដល់តាមហើយបើព្រឹកលោហេវបាយខ្លាំងនេះអីការងារនរណានរណីពូដាច់បាយ2ខែអូន ចេះដើររកទៅការងារទៅទៀតដល់ហើយ ជាប់របស់អញអាម៉េច អាយហេវបាយ អូទៅដល់ហើយមុខ ឯងស៊ូទីទៅអាប្លង់ចិត្តដល់អានេះហាងបាយ អញអាម៉េចហើយក៏ទៅណាគាត់អូហាងបាយ អត់តោះអាប្លង់អ្នកលូយ៉ាប់មកអាប្លង់ ពួកគាត់ត្រូវការញ៉ាំអីដែរ មានកាទៀវអត់ដាក់បាយមួយចានមក អើពូញ៉ាំបាយហើយចុះពួកគាត់បីញ៉ាំអីដែរ កាទៀវកាទៀវអត់ ចាចាំផ្លែតហើយចុះលក់មានតែម្នាក់ឯងអត់មានតែរត់តុករត់អីអត់ផងនឹងអូនមានតែម្នាក់ឯង ហើយមានត្រូវការអ្នករត់តុកអត់ អត់ទេពូកន្លែងខ្ញុំលក់តូចតាចធម្មតាហ្នឹង អូបើថាត្រូវការនេះគ្នា4នាក់គ្រប់ល្មមឲ្យប្រាក់ខែតែម្នាក់1000មកធ្វើទាំងអស់ ប្រាក់ខែ$1000ខ្ញុំធ្វើមិនរឹកខ្លួនពូ អាមីអូនបើកន្លែងអូនឯងធ្វើតាមពូលក់ដាច់យកចូលឈឹបរបស់ ធ្វើមិនអីពូ អានេះបើតាមរត់ពូហៅ DJ សដាបើក្លឹបនោះហើយហៅរ៉ូណាល់ដូហៅអេបថងយកមករត់តុកហើយបើខ្វះអ្នកលាងចានហៅក្រុម BTS មកលាងចានមក ហើយចុះមកហៅគេមកធ្វើការគ្រប់គ្នាចឹងចុះពួកយើងបានអីធ្វើអាបែរបាច់ហៅពូនឹងមកទេតែបើហៅ DJ សូដាមកពូបរងថ្ងៃទៅមក នៅសល់អាមេកូមួយណាអាម៉េចឥឡូវគិតចង់លក់ស៊ីទៀវទៀតចាប់បាត់ពួយទឹកស៊ុបអស់អាលីង ថាម៉េច អស់លីងចាអស់ទឹកស៊ុបអាលីង ហ្នឹងហើយស៊ីកាទៀវពូហើយស៊ីកាទៀវអូចាអូនបាយ ចាបាយមានពូតែអមហូបហើយ ឯងក៏អត់ដែរម៉ែបាច់បស័យអញទេអត់អីអូនបាយទេស៊ីដែរហេវហើយ អូអស់ហើយហ្នឹងពូអើយម៉ែមចាក់ជ្រូកស៊ីអស់ហើយ អត់ដូចតែគ្នាទេអាទេវអានោះដូចហាងលក់ម៉ូតូអាទេវតោះទៅស៊ូមើលកែលោកក៏រើបុកឡើង មែនទេតោះ នោះតកែមកចូលជំរាបសួរបងអើយហើយមានកាយដែរអូនហើយហៅបងឯងមានលក់តាមម៉ូតូទៅមានលក់កាទៀវឯងកាទៀវលក់តាមម៉ូតូតាអូនអត់មានលក់កាទៀវផងចឹងសុំមើលទីបងអូបាទសុំជួយម៉ូតូយកទៅជួស្រែបានណាគុកមែនឥឡូវអូនឯងរកអាតម្លៃប៉ុន្មានចុះអត់ទេខ្ញុំមិនបន្តិចណាមករកការងារធ្វើណាហើយមករកការងារធ្វើសោះឲ្យមកសួរម៉ូតូម៉ូតូវាយលក់ចឹងលក់ដាច់ខែថាច់លក់នៅរវត្តម៉ូតូអូនមិនស្ដាយដីណា ពួកឯងអត់ឆ្លាត
មកដាក់ចូលក្នុងកញ្ឆេរែកលក់តាមភូមិទៅ អើមែនណាអ៊ីម៉ូតូអូនមែននំមកចុកណាហើយចុកកន្លែងមកអីមិនត្រូវការរើបុកលឹកអីអត់ចុះ ពូអើយជួយពួកខ្ញុំយកទៅបន់ឲ្យពូ អេអាចជួយយកពួកយើងទៅធ្វើការផងរស់តាអូនណាពួកកំពុងត្រូវការកូនជើងពីរនាក់ឥឡូវពួកណាចេះខ្លាយអាពួកខ្ញុំបើថារើជួសជុលម៉ូតូនោះគឺអត់ចាស់លីទេបងហើយចុះបើចេះផងយកមិនធ្វើអីអត់ធ្វើអីមិនពួកខ្ញុំមកដាក់ពាក្យធ្វើថៅកែមកលក់ហ្នឹងហ្មង ណែ ចង់ធ្វើថៅកែមិនខ្ញុំហ្នឹងហើយថៅកែនោះអត់ត្រូវការទេចេញភ្លាមអញហើយដេញពួកខ្ញុំចោលមិនអត់មានយល់មុខពួកខ្ញុំតិចមកអី មែនទេ អីយល់មុខពណ៌អាលបលទៅហើយដាក់ពាក្យធ្វើថៅកែយ៉ាតែគំឈប់ឯង អោប្តីអញហ่ะបើល្ងងមឹងឲ្យដឹងមិនទេមិនស្រួលអីគេហៅតាណាតាហ្នឹងហ្មង ចាម៉ែវី ហើយមកវិញហើយអាមិនការងារ ម៉ែវីអើយតរស៊ីចាញ់បោកគេ ហើយចាញ់បោកគេអាមិនឲ្យវា ម៉ែវីមើលគេហៅទៅធ្វើការនៅក្រុមហ៊ុនអាកាសចរ ហើយបានការងារល្អប៉ុណ្ណេះមកវិញតៃ ល្អអាគេបោកហ្នឹង ហើយគេបោកមិនឯងធ្វើនិយាយមើលក្រុមហ៊ុនគេប៉ណ្ណាណៃ ម៉ែវិញគិតមើលពេលខ្ញុំទៅដល់ភ្លាមគេឲ្យទៅធ្វើព្រូយន្តហោះអត់ដល់ពេលយន្តហោះហៅវូដល់ពាក់ក្រៅមេអញ្ចឹងស្រាប់តែឃើញមួយដល់ហើយគេឲ្យខ្ញុំចុះចាប់មួយហើយខ្ញុំមកឡាយតែចាប់មួយស្រាប់តែយន្តហោះទៅបាត់ ហើយចាំមកយន្តហោះបានតែចោលឯងចឹង យន្តហោះហ្នឹងវាខ្លាចពលីផាវាចតនៅពាក់កណ្ដាលផ្លូវគេហ្នឹងវាស្ទះចរាចរណ៍ ហើយចោះបលីហ្នឹងអីក៏ម៉េះហើយឡើងតែផាកនេះដល់ពាក់កណ្ដាលមេឃហ្នឹងហ្មងហ៎ ណយព្រោះតែអញ្ចឹងមកនេះខ្ញុំរកផ្លូវមកចង់ឃើញផង ហើយចុះឯងមកទៅបីរួចចា ហ្នឹងហើយសំណាងល្អថ្ងៃបេញភ្លៀងខ្ញុំមកតាមទឹកភ្លៀង ណោះហើយចុះកំសត់ម៉េះអូវាអើយ